އެ ރޮއެ ހޭރުމުގެ ތެރޭގަ އެބައިމީހުންގެ އަޑުތައް އެއްކޮށް ގޮސް ހުސްވާންދެން. كهيئة الأنين من المدنف. އެމީހުންގެ ކިބައިން އެ ރޮއެ ހޭރުމުގެ އަޑު ކެނޑިގެން ގޮސް މަރަން ހާޒިރުވެފަ އޮންނަ މީހާ، އެއްވެސް އަޑެއް ބަޑެއް ނީވޭ މީހާގެ ފަރާތުން އަންނަ ކުކުރުމުގެ އަޑުފަދަ އަޑެއް ނޫނީ، އެބައިމީހުންގެ ފަރާތުން ބޭރު ނުވާ ހިސާބަށް އެބައިމީހުންގެ ރޮއެ ހޭރުމުގަ އެބައިމީހުންގެ ޙާލަތު ދާނެ. އެބައިމީހުން ނަރަކައިގަ އެ ރޮއެ ހޭރުމާ ވޭންދެނިވި ޢަޒާބުގެ ތެރޭގަ އެބައިމީހުންގެ އެ ރޮއެ ހޭރުމަކުން ދެންނެވުމަކުން އެބައިމީހުންނަށް ކުރާނެ އެއްވެސް ލާބައެއް މަންފާއެއް ނޯންނާނެ. އެ ޙަޔާތަކީ ވޭންދެނިވި ދާއިމަށް ދެމިގެންވާ ދެމިތިބުމެއް. ސޫރަތު އިބްރާހީމްގެ 21 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ޙާލަތު، އެބައިމީހުންގެ ވާހަކަ ނަރަކާގަ ބަޔާންކުރާ ވަޙީ ކުރާފަނި، އެމީހުން ބުނާނެ، سواء علينا أجزعنا أم صبرنا. އަހަރުމެން ރޮއެ ހޭރި އާދޭސްކޮށް ދެންނެވިޔަސް ނުވަތަ ކެތްތެރިވިޔަސް، އަހަރުމެންގެ މައްޗަށް ހަމަހަމައޭ. ما لنا من محيص، މި ޢަޒާބުން ނިކުމެވޭނެ އެއްވެސް ގޮތެއް، ސަލާމަތަށް އެދޭނެ އެއްވެސް ފަރާތެއް، ދެވޭނެ އެއްވެސް ތަނެއް ތިމަންމެންނަކަށް ނެތޭ. އެހެން ބޭކަލަކު ވިދާޅުވެފައިވޭ، އެބައިމީހުން 100 އަހަރު ވަންދެން ކެތްތެރިކަމާ އެކުގަ އެ ނަރަކައިގަ ކެތްކުރެވޭތޯ ބަލާނެ. ثم بكوا 100 عام، އެއަށްފަހުގަ 100 އަހަރު އެބައިމީހުން ރޮއެ ހޭރި ދަންނަވާނެތޭ، ބުނާނެ، سواء علينا أجزعنا أم صبرنا ما لنا من محيص. ތިމަންމެން ރޮއެ ހޭރި ދެންނެވި ކަމުގަ ވިޔަސް، އަދި ކެތްތެރިވެ ތިބެން މަސައްކަތް ކުރި ކަމުގަ ވީނަމަވެސް، ތިމަންމެންނަކަށް ސަލާމަތްވާނެ އެއްވެސް މަގެއް، ދާނެ އެއްވެސް ތަނެއް، ޝަކުވާއެއް އެދި ދަންނަވާނެ އެއްވެސް ފަރާތެއް، އެ ޝަކުވާ އައްސަވާނެ އެއްވެސް ފަރާތެއް ވެސް ތިމަންމެންނަކަށް ނުވޭ. ތިމަންމެން ކެތް ނުކުރިޔަސް، ނުވަތަ ކެތްކުރިޔަސް، ތިމަންމެންގެ މައްޗަށް ހަމަހަމަވެގެންވޭ. ފިލަން ދާނެ އެއްވެސް ތަނެއް ތިމަންމެންނަކަށް ނުވޭ.